우리는 서로 도와주는 친구야. 글 김혜린, 그림 인 물스. 동물의 공생 관계를 알아보자. 단짝 친구 유리와 은지는 싸우고 나서 말도 안 해요. 그런데 동물원에 소풍을 가서 동물들이 서로 돕는 것을 보고는 화해를 하게 됐어요. 어떤 동물들이 서로 돕고 사는지 함께 볼까요? 우리는 서로 도와주는 친구야. 이제 너랑 안놀 거야. 나도 너랑 안 놀아. 오늘은 소풍 날이에요. 서로서로 손을 꼭 잡고 다녀야 돼요. 선생님이 아이들에게 주의를 시켰어요. 너랑 안갈 거야. 유리는 눈치에 손을 뿌리치고 아가오리 쪽으로 갔어요. 조심해, 아고새야. 유리가 놀라서 소리쳤어요. 커다랗게 벌린 아고 입 사이를 아고새가 걸어 다니고 있었어요. 걱정 마, 유리야. 악어는 내 친구야. 악어새는 궁종거리며 악어 입들 사이에 낀 고기를 찌꺼기를 쪼아 먹었어요. 고마워. 입안을 깨끗하게 청소해줘서. 악어는 시원한데 입을 크게 벌리며 맛있어요. 아니야. 너 덕분에 나도 배가 불러. 악어와 악어새가 유리에게 물었어요. 너 친구 은지는 어디 있니? 몰라, 은지는 이제 내 친구가 아니야. 황루야, 코뿔소를 괴롭히지 마. 유리는 코뿔소를 도와주려고 코뿔소 우리로 뛰어갔어요. 걱정 마, 유리야. 황루는 내 친구야. 황루는 코뿔소처럼 괴롭히는 벌레를 쏙쏙 잡아먹었어요. 고마워, 벌레를 잡고 털도 다듬어 주어서 코뿔소는 코를 킁킁거리며 빙그레 웃었어요. 아니야, 너 덕분이야. 나도 배가 불러. 코뿔소와 황모가 유리에게 물었어요. 혹시 너 친구 은지를 잃어버린 거 아니야? 은지는 저쪽으로 가던데. 은지는 더 이상 내 친구가 아닐걸? 집게야, 말미잘을 괴롭히지 마. 유리가 말미잘을 도우러 수족관으로 뛰어갔어요. 걱정 마, 유리야. 집게는 내 친구야. 집게는 말미잘을 들이지고 먹이가 많은 곳으로 데려다 주었어요. 먹이가 많은 곳으로 옮겨줘서 고마워. 아니야. 너가 물고기들로부터 나를 지켜주고 있잖아. 말미잘과 집게가 우리에게 물렸어요. 너랑 은지는 이제 친구가 아니라고? 유리는 아무 말 없이 고개를 끄덕였어요. 점심시간이 되었어요. 유리는 혼자 잔디밭에 앉았어요. 도시락을 꺼내려고 가방을 열었더니 먹을 것이 잔뜩 들어있었어요. 사과 두 개, 귤도 두 개, 사탕도 두 개. 엄마와 은지가 나눠 먹으라고 한 개씩 주무신 거예요. 유리 옆에는 예쁜 들꽃이 살랑거리고 있었어요. 꽃줄기에 진딧물이 붙어있었어요. 근데 개미가 다가와 진딧물에 엉덩이를 앙 깨물었어요. 개미야, 그러면 안 돼. 그때 무당벌레가 진딧물을 먹으러 날아왔어요. 저리 가, 진딧물을 괴롭히지 마. 개미가 무당벌레를 쫓아주었죠. 개미야, 구해줘서 정말 고마워. 아니야, 달콤한 단물을 줘서 정말 고마워. 개미야, 진딧물은 서로 말했어요. 혹시 은지를 찾고 있니? 아까부터 은지는 너를 찾았어. 개미야, 진딧물이 물었어요. 은지는 이제 나랑 놀좀 쉽지 않을 거야. 갑자기 비가 후두둑 떨어졌어요. 개미와 진딧물은 들꽃 잎사귀 아래로 비를 피했어요. 유리는 울상이 되었어요. 우산을 가져오지 않았거든요.
어디선가 유리를 부르는 목소리가 들렸어요. 어디에 있었어? 한참 찾았는데 은지가 우산을 들고 유리에게 뛰어왔어요. 내가 우산 씌워줄게. 고마워. 오늘은 생물의 공생관계에 대해 알아보았어요. 생물들이 서로 도움을 주며 살아가는 것을 공생이라고 해요. 자연 속에서 대부분의 동물들은 서로 먹고 살아가지만 서로 도우며 살아가는 생물들이 많이 있어요. 악어와 아가새. 악어는 배고픈 아가새를 위해 이빨을 벌리고 있어요. 하지만 배고픈 아가새는 이빨 사이에 낀 찌꺼기나 기생충을 쪼아먹어요. 악어는 아가새에게 먹이를 주고 아가새는 악어의 이빨을 청소해주죠. 개미와 진딧물. 진딧물이 제일 무서워하는 곤충은 무당벌레예요. 개미는 무당벌레로부터 진딧물을 보호해줘요. 그 대신 진딧물은 개미에게 먹이를 준답니다. 개미 때문에 맛있는 진딧물을 잡아먹을 수 없잖아. 황로와 코뿔소. 황로와 코뿔소는 털에 붙은 벌레를 잡아먹어요. 코뿔소는 황로가 벌레를 잡아주고 털도 담아주어서 시원하죠. 집게와 말미잘. 말미잘은 서로 도우며 살아가고 있어요. 말미잘은 집게에 껍데기를 붙여서 움직이고 집게는 말미잘을 이용해서 자기 몸을 숨기지요. 꽃과 나비. 꽃은 나비에게 잠깐 꿀을 주지요. 나비는 날개에 꽃가루를 묻힌 채 이리저리 날아다니며 꽃들의 번식을 도와주고 있답니다. 거짓말을 하고 있는 동물을 찾아라. 코뿔소. 꽃과 나비는 서로 돕고 사는 공생관계야. 악어. 악어와 집게는 서로 돕고 사는 공생관계야. 정답. 악어새와 악어는 서로 돕고 사는 공생관계.